ఎంటర్టైన్మెంట్స్. ఒకప్పుడు ఫ్రిడ్జ్ అంటే ఓ లగ్జరీ, సంపన్నుల ఇళ్లలో మాత్రమే ఉండేది. దేశం ఆర్థికంగా అభివృద్ధి చెంది ప్రజల ఆదాయాలు పెరిగేసరికి ఫ్రిడ్జ్ ఓ నిత్యావసరంగా మారిపోయింది. సాంకేతికత అభివృద్ధి చెందడం కూడా ఇందుకు దోహదపడింది. ఇక ఫ్రిడ్జ్తో ఎన్ని ఉపయోగాలున్నాయో ప్రత్యేకంగా చెప్పాల్సిన అవసరం లేదు. ఆహారం పాడవకుండా ఫ్రిడ్జ్లో రోజుల పాటు నిల్వ చేసుకోవచ్చు. ఆడ మగ ఇద్దరు ఉద్యోగాలు చేసుకుంటున్న నేటి ఆధునిక జమానాలో ఒకసారి ఆహారాన్ని వండుకొని ఫ్రిడ్జ్లో పెట్టుకుంటే పూటకోసారి వంట చేసుకునే బాధ తప్పుతుందని అనుకునేవారు కొంతమంది. మరి ఇన్ని ఉపయోగాలున్న ఫ్రిడ్జ్ కొన్ని సంవత్సరాల పాటు ఎటువంటి రిపేర్లు లేకుండా ఉండాలంటే మనవంతు జాగ్రత్తలు తీసుకోవాల్సిందే. కొన్ని పొరపాట్లు ఎట్టి పరిస్థితులను చేయకుండా ఉంటే ఫ్రిడ్జ్ పాడవకుండా ఎక్కువ రోజులు పనిచేస్తుంది. మరి అవేంటి అనేది వీడియోలో తెలుసుకుందాం. దానికంటే ముందు మీరు కనుక మా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే సబ్స్క్రైబ్ అవ్వండి. పక్కనే ఉన్న బెల్ ఐకాన్ని టచ్ చేయండి. నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ రూపంలో వచ్చేస్తుంది. లైక్ అండ్ షేర్ చేయడం మర్చిపోవద్దు. మనం సాధారణంగా ఫ్రిడ్జ్ను వంటగదిలోనో లేదా మనకు అనువుగా ఉండే మరో రూమ్లోనో గోడకు ఆంచి పెడతాము. అయితే చాలామంది ఫ్రిడ్జ్ను గోడకు వీలైనంత దగ్గరగా పెడుతూ ఉంటారు. ఇలా చేయడం వల్ల ఫ్రిడ్జ్ తొందరగా పాడవుతుంది. ఫ్రిడ్జ్ వెనుక వైపు సన్నటి గొట్టాలు ఉంటాయి. వీటిని కండెన్సర్ కాయిల్స్ అని అంటారు. ఫ్రిడ్జ్ పనిచేసేందుకు అవసరమైన రిఫ్రిజిరెంట్ను చల్లబరిచేందుకు ఇది చాలా కీలకం. ఫ్రిడ్జ్ను గోడకు దగ్గరగా జరిపితే కండెన్సర్ కాయిల్పై గాలి ప్రభావం తగినంతగా లేక రిఫ్రిజిరెంట్ త్వరగా చల్లబడదు. ఫలితంగా ఫ్రిడ్జ్ పనితీరు మందగించి అది త్వరగా పాడయ్యే ప్రమాదం ఉంటుంది. కాబట్టి కండెన్సర్ కాయిల్స్కు గోడకు మధ్య కనీసం 1 ఇంచ్ ఎడం ఉండేలా ఫ్రిడ్జ్ను అమర్చాలి. అంతేకాకుండా ఫ్రిడ్జ్ మిగతా 3 వైపులా కూడా గాలి ప్రసారం తగినంతగా ఉండేలా చూసుకోవాలి. ఇక ఫ్రిడ్జ్లో వేడివేడి వస్తువులు పెట్టకపోవడంతో అందరూ పాటించాల్సిన మరో ముఖ్య విషయం. ఇలా చేస్తే కండెన్సర్పై ఒత్తిడి పెరిగి అది త్వరగా పాడయ్యే అవకాశం ఉంటుంది. డీప్ ఫ్రీజర్లో పేరుకుపోయే మంచును ఎప్పటికప్పుడు తొలగించాలి. ఇలాంటి చిన్న చిన్న జాగ్రత్తలు పాటిస్తే ఫ్రిడ్జ్ త్వరగా పాడవకుండా ఎక్కువ కాలం ఉంటుంది. ఇటువంటి యూస్ఫుల్ ఇన్ఫర్మేషన్స్తో కూడిన వీడియోస్ ఇంకా చూడాలి అనుకుంటే ప్లీజ్ సబ్స్క్రైబ్ ఐటీవీ ఎంటర్టైన్మెంట్స్.